วานนี้เว้าเรื่องสหชาติ สิ่งที่เกิดพร้อมกันกับพระพุทธเจ้าเนาะ เว้าเรื่องขุมทรัพย์ทั้งสี่ ถ้าเพิ่นสิแก้ปัญหาปากท้องหรือให้เฮ็ดให้คนร่ำรวย เพิ่นคือบ่เอาทองคำไปแจกเนาะ เพิ่นสิเว้าเรื่องอุปัฏฐาก คือพระอานนท์ พระอานนท์ตั้งแต่เริ่มในอัปปทานที่เพิ่นเริ่มต้นปรารถนาอยากเป็น ที่ว่าอยากเป็นก็บ่แม่น ที่ว่าพุทธเจ้าองค์นั้นรับรองให้ หรือพยากรณ์ให้ก็ว่าก็ถืก ในสมัยของพระพุทธเจ้า ปทุมุตตรสัมมาสัมพุทธเจ้า เพิ่นเป็นน้องของพุทธเจ้าองค์นั้นเด้ เหมือนกับชาตินี้ ชาตินี้ก็มาเป็นน้องของพุทธเจ้าองค์นี้เหมือนกัน องค์พระโคดมเฮานี่ ชาตินั้นเป็นน้องชายคนละแม่ จักว่าล่ะ น้องชายคนละแม่เด้อ นั่นแหละ แบบเดียวกันนี่แหละกับพุทธเจ้าองค์นี้ ในสมัยนั้นเพิ่นก็ชื่อว่าสุมาณะ พระพุทธเจ้าองค์นั้นชื่อว่าพระปทุมุตตรสัมมาสัมพุทธเจ้า คู่บารมีชื่อว่าพระนางสุรัฏฐะ ผู้เป็นคือพระราหุลก็ได้แบบอย่างมาจากสุวัทนกุมาร คือเป็นลูก ลักษณะนั้น ตามธรรมดาแล้วพระอานนท์น่ะ ถ้าสิน้อมจิตเข้าไป น้อมโสตเข้าไป เพื่อสิฟังธรรม เพื่อบรรลุอรหันต์ในสมัยนั้นก็ได้ แต่ว่าเพิ่นบ่อันนั้นเด้ เพิ่น นั่นแหละคือคำว่าเสียสละตัวเอง เข้าใจบ่ นะ นี่ก็อีกหนึ่ง เรียกว่าเป็นคู่บารมีของพุทธเจ้า ในคู่บารมีในพุทธอุปัฏฐาก เข้าใจบ่ล่ะนี่ อยากเป็นแบบพระสุมาณะพุทธเจ้า ซึ่งสมัยนั้นพระองค์นั้นพระเป็นพุทธอุปัฏฐากก็ชื่อว่าสุมาณะเหมือนกัน สุมาณะ พระอานนท์ก็ชื่อว่าสุมาณะ พระพุทธอุปัฏฐากของพุทธเจ้าก็ชื่อว่าสุมาณะ ว่าขอได้ทำบุญหรือให้ทานรักษาศีลถึง 7 มื้อนั้น ผู้ข้าบ่ได้ปรารถนาสิ่งใดเลย นอกจากอยากเป็นพุทธอุปัฏฐาก ดุจดังว่าพระเถระเจ้าองค์นี้ องค์นี้ก็คือพระสุมาณะ เพิ่นก็ชื่อว่าสุมาณะ พระพุทธองค์ก็เลยเล็งพยานเบิ่งแล้ว ต่อไปในกาลข้างหน้า เธอน่ะ โดยประมาณ 100,000 กัป เพิ่นก็ว่าไป เธอจั่งได้เป็นพุทธอุปัฏฐากของพระพุทธเจ้าองค์หนึ่งในภายภาคหน้า ชื่อว่าสมณโคดม พุทธบิดาชื่อสุทโธทนะ มารดาชื่อสิริมหามายา เพิ่นก็เว้าไป นั่นแหละ จั่งว่ากว่าสิสำเร็จแต่ละอันแต่ละอย่างมันบ่แม่นของง่ายนะ แล้วพวกเฮาสิมาอีหยังกันนะ เรื่องแค่นี้นะ เรื่องแค่สมบัติตัวเองมีแค่ขี้ดังนี่ก็บ่ได้เทียบหยังได้เนาะ พูดถึงว่าพุทธอุปัฏฐาก หรือเอิ้นว่าคู่บารมีในพุทธอุปัฏฐาก เฮาสิเข้าใจแต่ว่าคู่บารมีแปลว่าผัวกับเมีย มันบ่แม่นเด้ สิบอกให้เด้อ คู่บารมีเรียกว่าสาวกคู่บารมี คือพระโมคคัลลา พระสารีบุตรต่างหาก ผู้เลิศในทางธุดงควัตรจั่งซี้ เป็นคู่บารมีทางผู้เลิศทางธุดงควัตร เหมือนพระกัสสปะ เข้าใจบ่ล่ะ จั่งซั้นแหละ ก็เลยว่าแต่ละพระองค์พระองค์นั้น พระสงฆ์ก็ตาม ก็เสียสละตนเองขนาดเด้ มันธรรมดาเด้ เสียสละจั่งใด แทนที่สิน้อมโสตเพื่อที่จะฟัง ส่งกระแสจิตใคร่ครวญพิจารณาตาม ก็บรรลุอรหันต์ได้ในชาตินั้นเลยนี่ แต่ว่าคือบ่เอา คือบ่เอา มาทนอีหยังกับพวกเฮาเนาะ เพื่ออยากให้พวกเฮาได้แบบนี้แหละ เพื่อสิรักษาศาสนามาเรื่อยๆ นี่ จั่งซั้น นี่พระอานนท์ก็สมปรารถนาที่ก็ เพิ่นจะบรรลุตอนนั้นก็ได้ แต่ว่าบ่เอา ยาวมาเลย เพื่อจะให้ความเต็ม เพื่อจะให้ความสมบูรณ์ในการศาสนาของพระพุทธเจ้า พระพุทธโคดมเฮานี่เอง พระโมคคัลลา พระสารีบุตรในสมัยนั้นก็เกิดเหมือนกัน แต่ก็เป็นตามหน้าที่ของแต่ละองค์ต่างๆ นานา มีพระโมคคัลลา พระสารีบุตรนี่เกิดเป็นฤาษี มีลูกศิษย์บริวารอย่างละคนละ 10,000 องค์ จักว่าล่ะ พ ระพุทธองค์เข้าสู่สมาบัตินานอยู่ 7 มื้อ ก็พากันเฮ็ดดอกไม้ดอกหยังมา เป็นเครื่องกางกั้นฮ่มให้ เฮ็ดดอกไม้กางกั้น บอกกระบอกของบริวารต่างๆ ไปหามาเครื่องประดับประดาก็ว่าไป เมื่อพระพุทธองค์ออกจากสมาบัติมาแล้วนะ พวกลูกศิษย์ของพระโมคคัลลาน์ พระสารีบุตรนี่เป็นฤาษีนั่นนะ สารทะหยังนี่ละ สารทะดาบสหรือหยังนี่ละ ลืมละ แต่ว่าลูกศิษย์บริวารของพระโมคคัลลาน์ พระสารีบุตรน้อมโสตเพื่อที่จะฟัง บรรลุอรหันต์เบิด แต่ว่าผู้เป็นครูเป็นอาจารย์นี่บ่บรรลุ เพราะว่าหยัง สละตัวเองเพื่อปรารถนาเป็นสาวกของพุทธเจ้าโคดมเฮา เข้าใจบ่ล่ะ นั่นแหละ ก็เลยว่าเขาเจ้ามีแต่เสียสละ เสียสละ แล้วพวกเฮาเฮ็ดหยังนี่ มาเอาหยังนี่เนาะ มาผิดเถียงกันเรื่องใดนี่นะ เขารอแค่แหล่ซ้ำนี่มันก็มาหาผิดเถียงกันเนาะ ซั่นแหละ มาเถียงกันเอาหยัง เถียงกันเอานรกบ่ เขาเจ้าเสียสละถึงขนาดนั้น จึงบอกว่ายากนักหนาที่จะหาบุคคลผู้เสียสละเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน ไม่รู้จะหาบุคคลอีกจำนวนเท่าไหร่ จึงจะได้บุคคลผู้เป็นเช่นนี้เพียงสักหนึ่งคน เห็นบ่ ยากที่สุดคือพระพุทธเจ้า รองลงมาจั่งพระพุทธเจ้าแล้วกับครูบารมี ครูบุญบารมี คือพระนางพิมพาจั่งซี้ นี่สองพระนาง สองพระองค์นี่ยากคักแล้ว ต่อมายังมามีครูสาวกอีกเด้ จั่งซั่นแล้ว แล้วผู้สิปรารถนาสิไปเป็นลูก เพื่อสิให้ทานนั้นสมบูรณ์ เห็นบ่ล่ะ บ่ธรรมดาเด้ คือพระราหุลจั่งซี้ นั่นแหละ เราต้องมีพาหนะอันเป็นพาหนะออกบวชพร้อม ยานพาหนะออกบวช พระพุทธเจ้าเฮาก็เคยเป็นยานพาหนะออกบวชแล้วเด้ มันเป็นม้าหรือเป็นช้างมั่ง เป็นม้ามั่งเด้ บ่ได้เป็นอย่างเดียวเด้ บางพระชาติที่เป็นยานพาหนะออกบวช พระพุทธเจ้าองค์ใดองค์หนึ่งก็เป็นช้างมั่ง เป็นม้ามั่ง เป็นอยู่จั่งซี้เด้ ลักษณะนั่นแหละ ก็เลยให้ทุกคนเข้าใจว่าทุกสิ่งทุกอย่างเพิ่นเฮ็ดไว้เบิดแล้ว เพิ่นสร้างไว้เบิดแล้ว ทุกอย่างย่อมมีเหตุให้เกิด อยากได้สิ่งใดก็เฮ็ดสิ่งนั้นละออก สละสิ่งนั้นละออก รู้จักบ่ล่ะ หากเราสละทุกอย่าง เราจักได้ทุกอย่าง แต่ไม่เอาสักอย่างที่ได้ รู้จักบ่ล่ะ จั่งซั่นตั๊ว บางชาติเพิ่นก็เกิดเป็นม้า เป็นยาน เป็นม้าพาหนะ บางชาติก็เกิดเป็นช้างพาหนะเด้ ส่วนมากก็มีอยู่สองอย่างนี่แหละ ถ้าเป็นสัตว์ เข้าใจบ่ล่ะ คือในชาตินี่ก็เป็นม้า ม้ากัณฐกะนี่ เห็นบ่ ม้ากัณฐกะ กัณฐกะนี่ก็ กัณฐกะเทพบุตร เดี๋ยวนี้ก็อยู่ไสก็ว่าอยู่ดุสิต แต่ในตำราเขาเขียนไว้ว่าม้ากัณฐกะนี่บรรลุโสดาบันไปแล้ว บ่แม่น ม้ากัณฐกะนี่เป็นพระโพธิสัตว์ แต่ว่าบ่ทันได้รับพุทธทำนาย เพราะม้ากัณฐกะนี่ยังบ่ทันได้ ยังเป็นนิยตะ แบบว่าสามารถเปลี่ยนแปลงได้ เป็นอนิยตะ เปลี่ยนแปลงได้ บ่ทันได้เป็นนิยตะ อนิยตะ ยังไม่แน่นอน เรียกว่าอนิยตะ ยังไม่เที่ยงแท้ ยังไม่แน่นอน สามารถเปลี่ยนแปลงได้ ลาได้ คืนได้ จั่งซั่น ส่วนนิยตะนี่ลาบ่ได้ คืนบ่ได้ ต้องเป็นอย่างเดียว นั่นแหล้ว ม้าก็เสียสละเพราะม้านี่ ตะกี้ก็เป็นคน บ่แม่นเป็นม้าดอก แต่เห็นตัวอย่างว่า โอ้ เฮ็ดจั่งใดน้อนี่ ในชาติที่เป็นคน ในชาติที่เป็นกษัตริย์ซ้ำเด้ ในกัณฐกะนี่ กัณฐกะนี่เคยเป็นกษัตริย์มาก่อน แต่มีพระพุทธเจ้าองค์หนึ่ง บ่ได้แม่นชาตินี้ บ่ได้แม่น บ่มีใน 28 องค์นี้ เข้าใจบ่ บ่มีใน 28 องค์นี้ แต่ว่ามีเลยไปนั่นไปอีก เป็นพระพุทธเจ้าผุสสะ พระพุทธเจ้าผุสสะ สัมมาสัมพุทธเจ้า เป็นกษัตริย์ พระพุทธองค์ผุสสะ สัมมาสัมพุทธเจ้าเป็นม้า เอ้ย บ่แม่น อันขี่ยานพาหนะ อันเป็นเครื่องออกบวช คือขี่ม้า ก็เลยขอจะเป็นสิ่งที่ได้นำพาพระพุทธเจ้าองค์นั้นออกบวช ทำบุญทำหยังก็ว่าอยากได้เป็นม้า เพื่อสิเป็นพาหนะนำพระพุทธเจ้าออกบวช ณ องค์ใดองค์หนึ่ง เบิ่งดูนะ ธรรมดาบ่ ความเสียสละของเขาเจ้า นั่นแหละ เขาเจ้าก็สั่งสมมาเรื่อยๆ เรื่อยๆ หลายชาติอยู่ดอก พระพุทธเจ้า ปุณณรสิขีสัมมาสัมพุทธเจ้า พระพุทธสัมมาสัมพุทธเจ้า พระ ยังจักสิเว้าไปหยังดอกว่า ส่ำนี้หนึ่งหาง ซึ่งคิดยากหยังกะด้อดอกเนาะ พอกำกาเนี่ย เดี๋ยวนี้ก็เลย ตั้งแต่กับของคิดบ่ออก คิดหน้าพระพุทธเจ้าออก คิดชื่อบ่ออก คิดหน้าออก ฟังไวยากรณ์ เลยสี่อสงไขยไปแล้วเด้นี่ คิดหน้าออก แต่ว่าคิดชื่อบ่ออก แนวนั้นก็มี จั่งซั้นแหละ มหากัณฑกะก็เป็นผู้เสียสละผู้หนึ่ง แต่ว่าก็ปรารถนาโพธิสัตว์ แต่ว่าตอนนี้หลังจากเพิ่นตายจากเป็นม้าแล้วเนี่ย ม้านี่หัวอกแตกตายเด้ หัวอกแตกตาย บ่แม่นเคียดแค้นหยังเด้ ดีใจปลื้มใจที่ได้ส่งต่อพระพุทธเจ้าโคดมเฮานี่ พระพุทธเจ้าโคดมเฮา เคยเป็นยานพาหนะของพุทธเจ้าแต่ละหลายองค์ หลายล้านชาติ กว่าสิได้มาเป็นจั่งซี้ ต้องได้เป็นทุกอย่าง เห็นบ่ เหมือนกับม้ากัณฑกะมาเป็นม้านี่ แล้วก็สิเป็นอยู่อีก จนกว่าสิสมบูรณ์ได้ สมบูรณ์แบบเด้ อจินไตยพวกนี้ พวกเฮาอาจจะบ่เคยฟัง เนาะ บ่เคยฟังก็แล้วกันนา บ่มีผู้ใดกล้าเว้าก็แล้วกันนา แนวจั่งซี้ นั่นแหละ เป็นหยังคือเว้าให้ฟัง ว่าพวกเจ้าฟัง ว่าอันพวกแม่ชีมันผิดกันดูโพด ก็เลยเว้าฟังแหน่หั่นนะ มันจะซี้แต่กันพวกอันหีเขี้ยว เนาะ จั่งซั้นแหละ มาเถียงกันอิหยังพอส่ำนี้นะ เบิ่งเขาเจ้าเสียสละตัวเองมาบัดนี้ พุทธเจ้าเฮาเคยยันเป็นช้างมั่ง เป็นม้ามั่ง หลายชาติมัน เพื่อสิเป็นยานพาหนะ เพื่อสิเฮ็ดให้เกิดบารมีสมบูรณ์เด้ บารมีเสื่อสิสมบูรณ์ได้ มันบ่ธรรมดา คือม้ากัณฑกะตอนนี้ ที่จริงแล้ว หลังจากขึ้นไปสู่ดุสิตแล้ว ก็อธิษฐานตัวเองลงมาเกิด เรียกว่านี่ ลงมาเกิด บ่ได้เป็นอยู่หั่นเลย แล้วก็บ่ตรงตามตำราที่ว่าเป็นพระโสดาบัน ถ้าเกิดเป็นคนแหละเดี๋ยวนี้ จั่งซั้น ม้า นั่นแหละ คือให้พวกเฮาคิดถึงความเสียสละของเขาเจ้าที่สิรักษาธรรม ที่สิรักษาพุทธองค์แห่งความรู้ทั้งหลาย เพื่อสิสืบต่อสานธรรมให้แก่หมู่พระสงฆ์ทั้งหลาย เข้าใจบ่นะ รับใช้ธรรม ส่งต่อธรรม ก็เลยสืบต่อสานธรรม สื่อสาร หรือหลายๆ อย่างที่ว่ามานั่นแหละ รักษาองค์พุทธะ องค์พุทธะนี่แปลว่าความรู้ทั้งหมด องค์ธรรมะนี่ตามความเป็นจริง ที่เป็นแนวทางให้พวกเฮาปฏิบัติตาม องค์สังฆะก็หมายถึงพวกเฮาเอง พวกเฮาสิเป็นหยังก็แล้วแต่เด้อ ขึ้นอยู่กับตัวเฮาเอง เฮาเป็นผู้กำหนดตัวเฮาเอง บ่แม่นผู้ใดกำหนดให้เฮา ม้ากัณฑกะก็เสียสละ พระอานนท์ก็เสียสละ เห็นบ่ พระนางพิมพาก็ทั้งยิ่งยอดอยู่แล้ว เสียสละตัวเองเพื่อสิให้เป็นทานสมบูรณ์ เบิ่งดู ทานลูกทานเมีย พระราหุลก็เสียสละตัวเองเพื่อสิทานให้มันสมบูรณ์ในทาน จั่งซั้นแหล้ว ทานของภายนอกบ่ยากเด้ แต่ว่าเฮาเนี่ยอวดกันอยู่หั่นแหละ ทานของภายนอกก็ซื่อ ไม้ต้นหนึ่งก็ถามอยู่เรื่อย ได้บริจาคเสาให้เพิ่นอยู่เด้ ซอยเพิ่นอยู่เด้ ว่าซั่น เขาเอาชีวิตให้บ่แฮงเลย ภาษาสมมุติมันถามเนาะ นั่นแหละ บางอย่างนี่ข่มขี่ความที่จะมีที่เหนียวไว้แหน่ หรือข่มขี่ความอยากอวดอ้างตัวเองว่าตัวเองเด่น ตัวเองเก่ง ตัวเองเสียสละหลายเนาะ นั่นแหละ พูดถึงว่าความเสียสละของเขาเจ้าเพื่อจะสืบสานและส่งต่อพระธรรม พระพุทธ พระธรรม เพื่อจะให้เข้าถึงองค์พระสงฆ์ คือบุคคลทั้งหลายที่ปฏิบัติได้ เอิ้นว่าพระสงฆ์ เป็นผู้เสียสละ เป็นผู้สงเคราะห์ผู้อื่นได้ แต่ว่า ที่หนึ่งก็คือพระพุทธเจ้า คู่พระพุทธเจ้าตีคู่กันเลยกับพระนาง ซ้ำถือว่าที่หนึ่งทั้งสองพระองค์ ตอนมารองมาคือผู้เป็นลูก คือพระราหุล จั่งซั้นแหล้ว พระอานนท์ พระโมคคัลลา พระสารีบุตร มื้อนี้ก็ไล่ลงมาบัดนี้ นั่นแหละ พ พื่อที่เจ้าสิรักษาองค์พุทธะ หมายถึงองค์แห่งความรู้ทั้งหลาย ในการออกจากทุกข์ ออกจากการเวียนว่ายตายเกิด เดินปฏิบัติธรรม คือแนวทางการปฏิบัติเพื่อพ้นทุกข์ตามความเป็นจริง พุทธะธรรมะจึงเป็นหนึ่งเดียวกัน พระสงฆ์คือพวกเฮาทุกๆคนก็เป็นพระสงฆ์ได้ทั้งนั้น ผู้ใดเสียสละผู้นั้นจึงจะเป็นพระสงฆ์ สามารถสงเคราะห์ผู้อื่นได้ด้วย เรื่องสงฆ์ สงเคราะห์ตนเองแล้วก็สงเคราะห์ผู้อื่น สงเคราะห์ผู้อื่นคือสงเคราะห์ตัวเอง ทำร้ายผู้อื่นคือทำร้ายตัวเอง ช่วยเหลือผู้อื่นคือช่วยเหลือตัวเอง อภัยผู้อื่นคืออภัยตัวเอง เข้าใจบ่ล่ะ เนี่ย มีแต่แนวสละออกเด้ บ่ได้มาเถียงผิดถูกกับไผ เข้าใจบ่ล่ะ ผู้เพิ่นสละแล้ว แต่ว่าเฮานึกระลึกนึกถึงบุญคุณเพิ่นแหน่นะ แต่ว่ามีแต่ละองค์ แต่ละองค์มาสืบสานส่งต่อธรรมให้พวกเฮาเนี่ย โอ้ย แต่เอาเบิ่งอันอิสราเอล เบิ่งต่างประเทศที่เขาบ่แม่นแนวหมู่นี้นะ คิดว่าเขาสิไปสวรรค์อยู่บ่ แม้แต่เกิดเป็นคนก็ยังยาก สิไปสวรรค์อีหยัง ภาษาจั่งซั้น มันบ่ได้ต่างจากกิ้งกือไส้เดือนเด้อ คนพวกนั้น จักว่านี่ เขาบ่ได้มีองค์พุทธะ เขาบ่มีโพธิจิต เขาบ่ได้มาสืบสานส่งต่อธรรมแบบนี้เด้ แล้วพวกเฮานั่นน่ะ คือประมาทแท้นะ นั่นแหละ ก็ถือว่าประมาทเด้ จักว่าล่ะ บ่ต่างกันจากเขาเด้ ถ้าเถียงกันเนาะ ถ้ายกตนเป็นคนสำคัญ มันจะเถียง ถ้าอ้างมันอวดนี่ บ่ต่างกัน นั่นแหละ เฮ็ดไป ผู้ใดสิไปเสียสละที่สุดส่ำพุทธเจ้ากับพระนางพิมพา แล้วก็ต่อรองมาก็คือพระราหุล ขนาดนางอุบลวรรณาก็ยังปลีกตัวออกได้เนาะ เพราะหยัง สู้พระราหุลบ่ได้ กัณหาและชาลีสมัยนั้น จั่งซั้นแหละ ม้ากัณฐกะก็ยังเสียสละแหมเนาะ เกิดมาเป็นยานพาหนะของพระพุทธเจ้าโคดม พอได้เพิ่นขี่ออกบวช เขาพอใจแค่นั้น มันบ่ธรรมดาเด้ เขาพอใจแค่นั้นเด้ กัณฐกะ พอใจแค่ว่าให้ได้ขี่กูออกบวชนะ นี่ สมปรารถนาแล้วนี่ บัดนี้ อธิษฐานตั้งใจมุ่งมั่นสู่จุดหมาย อธิษฐานแปลว่าตั้งใจมุ่งมั่นสู่จุดหมายด้วยความเพียรพยายามของตน บ่แม่นขอเด้อ จั่งซั้นแหละ เพิ่นก็สมปรารถนาเพิ่นแล้ว ดีใจแล้ว ดีใจจนหัวอกแตกตาย ก็ไปสวรรค์ตั๊ว นั่นแหละ สิ่งที่เกิดพร้อม บอกสิ่งที่เกิดพร้อม คือว่ากัณฐกะก็เกิดพร้อมกันล่ะกับพระพุทธเจ้า พระอานนท์ก็เกิดพร้อมเด้ เข้าใจบ่ล่ะ แต่เป็นลูกคนละแม่ แม่เดียวกันบ่ได้เด้ แม่พุทธเจ้าสิมีท้องผู้นั้นอยู่ผู้เดียวเท่านั้นเด้ แล้วแม่พระพุทธเจ้านี่ก็เสียสละเด้ เข้าใจบ่ล่ะ ต้องตายภายใน 7 มื้อ เบิ่งดูนั่นน่ะ คือเจ้า พวกเฮาได้ยินว่าวันอัฐมีบูชานี่ มันสิเป็นวันหยัง แม่นบ่ล่ะ ตรงกันเด้กับมื้อเผาแม่ ตึงเผาพุทธเจ้าพร้อม เข้าใจบ่ล่ะ มันบ่แม่นความบังเอิญดอก ความบังเอิญบ่มีในโลก อัฏฐะแปลว่าแปด สัตตาเจ็ด อัฏฐะแปด นวะเก้า ทัสสะ 10 โอ้ สอนบาลีพร้อมกูบาด ปานนั้นว่าบ่ได้เรียนหามื้อนี้เนาะ แต่สิน นั่นแหละ แม่เพิ่นก็เสียสละขนาดใด แต่ว่าแม่เพิ่นหนักกว่าลูกอีกเด้เนาะ เพราะว่าจะต้องเกิดเป็นแม่พระพุทธเจ้าถึงห้าพระองค์ เอา ผู้ใดสิเกิดโดนกว่ากันเนาะ แม่เพิ่นพู้นแหล้วเนาะ อีแม่ใหญ่สิริมหามายาพู้นแหล้ว จั่งซั้นแหละ ยังสิได้เกิดอีกอยู่เด้ สิได้เกิดกับพระศรี สิว่าเกิดเป็นแม่พระศรีอีก เพราะว่าเพิ่นไปหลงในมายาแห่งความดี เมาในความดีเด้ คำว่ามายา แต่ว่าผู้หลงผู้มัวเมาในความดี เรื่องสิริ คืออยากดีอยากเด่นกว่าหมู่นั่นน่ะ อยากว่าล่ะ ก็เลยว่า สมน้ำหน้าอีแม่คือกันละวะ แทนที่สิเข้านิพพานกับองค์นั้นองค์นั้นองค์นั้นไปโลดนะ นั่นแหละ เรียกว่าผู้หลงมัวเมา ผู้จมอยู่กับความดี คำว่าสิริมหามายานั่น มายาก็หลอกลวงซั่นตั๊ว แม่นบ่ซั่น จั่งซั้นตั๊ว สิรินั่นแปลว่าคุณงามความดีอันสูงสุด ถ้าสิเว้าเรื่องสิริต่างๆ สิริ บุคคลผู้ใด ให้ทานด้วยสารานิยธรรมมาก่อน นะ หลายๆ อย่าง สิริก็สิไปอยู่กับผู้นั้น คำว่าสิริอาจจะเป็นเครื่องหมายดุจดังว่า เหมือนลูกแก้วก็ได้ ไปอยู่นำไก่ก็ได้ ไปอยู่นำเป็ดก็ได้ หรือไปอันใดอันหนึ่งที่เป็นแก้ว ที่มันติดอยู่ตามหม่องใดหม่องหนึ่งก็ได้ แต่ว่าบางคนโลภ เห็นเขามีสิริ อยากได้สิริเขา ถ้าเจ้าของบ่มีความดี มันสิไปครองได้จั่งใดเนาะ อันนี้ก็นอกเหนืออีกแล้ว นอกเหนือความรู้ พอสู่เฮาสิรับได้ เดี๋ยวมันสิบ่แล่นตามหาสิริบ่ ถ้าอยากได้ก็บ่ยากดอก กดเอาในรถนั่นเด้อ สิริ สิริ หวยออกอะไร มีถามหาแม่มึงเหรอ มันสิว่าหั่นเนาะ ตาสิน มันบอกอีหลีเด้ อิหยังก็เขาว่า สิริ สิริ ทำไมเมียอันถึงเลิกกับเรา ก็มึงไม่ดีไง ไอ้สัก ว่าซั่น เขาก็เลิกกับมึงสิ ไอ้สัก ว่าซั่น หัว ว่าซั่น เขาก็เลยเห็นเขาเฮ็ด เห็นเขาเฮ็ดในโทรศัพท์ หัวตัว มันก็เว้าเสียงแบบนั้นอีหลีแหมเนาะ ก็มึงไม่ดีนี่ ไอ้สัตว์ เขาก็เลิกกับมึงสิ ว่าซั่น ซั่นแหละ นั่นแหละ คิดถึงความเสียสละของพระพุทธเจ้าแต่ละพระองค์ เสียสละ ความเสียสละของแม่พระพุทธเจ้า พ่อพระพุทธเจ้า พ่อนี่บ่ทันได้สู้แม่ซ้ำเด้ พญาสุโธทนะ แม่ยังต้องมาลำบากตากตำอีกอยู่เด้ ยังมาอีกอยู่ ก็ต้องมาเป็นแม่ของพระศรีอริยเมตไตรอีก จั่งสิเข้านิพพานในชาตินั้น ซั่นล่ะ พระอานนท์ก็เสียสละตัวเอง บ่ยอมบรรลุ เพื่อสิได้เป็นพุทธอุปัฏฐาก พระราหุลก็บ่ยอมคือกัน ก็เพื่อสิได้เป็นลูก ก็เพื่อสิได้มาเป็นเครื่องส่งเสริมสนับสนุนในการบำเพ็ญบารมีให้สมบูรณ์ ถ้าบ่มีพระราหุลก็สมบูรณ์บ่ได้ ถ้าบ่มีแม่พิมพาก็สมบูรณ์บ่ได้ จั่งซั่นแหล้ว โอ้ มันธรรมดาอยู่แนวมันเนาะ พวกเจ้าคิดยากลำบากนำเพิ่นบ่เดี๋ยวนี้ หรือซึ่งหลึงอยู่ หรือเถียงกันซื่อๆ บ่ หรือแนวใดเนาะ คิดถึงอิหยังขนาดนั้นบ่ บ่เด้เนาะ แย่งมาม่ากันนี่บ่ จั่งซั่นแหล้ว แย่งมาม่ากันบ่ หรือแย่งน้ำ มึงเอาน้ำไปหลายขวด ว่าจั่งซั่นบ่เนาะ หรือเถียงกันเรื่องเครื่องซักผ้าจั่งซี้บ่ โอ้ย กูอยากหัวเด้ เดี๋ยวสิมีเครื่องซักผ้า ไปธุดงค์ก็อยากเอาเครื่องซักผ้าแบกไปนำเด้เนาะ แม่นบ่ บางคนสิเอาฮอดคนใช้ไป ไงประชาบดีโคตมีออกบวช เดินทางจากกรุงกบิลพัสดุ์เนี่ย จนถึงราชคฤห์นี่ เท้าเปล่า กับบริวารอีก 12,000 คน ธรรมดาบ่ เดินเท้าเปล่า เด้อ คิดเบิ่งความอดทนเพิ่นเนี่ย กษัตริย์ ซึ่งอยู่ในความสนุกสุขสนานและสบายแม่นบ่ ใส่รองเท้าตีนนุ่มๆ เด้ แต่ว่าด้วยความเพียรพยายามแบบ และศรัทธาอันมั่นคงตั้งมั่นของเพิ่นเอง เดินเท้าเปล่า กับหมู่พวกบริวารทั้งหลาย 12,000 องค์ ไปฮอดพุทธเจ้าบ่ได้ให้บวชเลยทีเดียวเด้ หูย ไปอยู่ลำบากตากตำอยู่ในหั่นบักหลายเด้ จนสันตติอำมาตย์ไปเมี้ยนพวกเดรัจฉี พวกนั้นตายแล้วก็กลบเกลื่อนด้วยการสร้างวัดราชายาติการาม จั่งได้เป็นวัด จั่งได้บวชได้นั่นน่ะ พระอานนท์พยายามดิ้นรนขวนขวายให้แม่พอแฮงเด้ ก็แม่พระอานนท์เว้ย จักว่าล่ะ นางประชาบดีโคตมี นางประชาบดีโคตมีเป็นน้องสาวของแม่ใหญ่สิริมหามายา เข้าใจบ่ล่ะ แล้วก็มีอีกผู้หนึ่งนางมังคลาอย่างนี้แหละ มีเอื้อยน้องสามคน พ่อใหญ่สุโธเมี้ยนเบิด เอาเบิด เอาโลด เอาแล้วก็ไปนิพพานอยู่ดอกเนาะ ตัดสิน เอาว่าตัดสินเจ้า เอาคือกันล่ะว่าซั่น ฮิปโป เอาคือกันล่ะว่าซั่น จั่งว่า นี่จั่งว่าเอิ้นสิ่งที่เกิดพร้อม เอิ้นว่าสหชาติ ต้นศรีมหาโพธิ์ กว่าสิเกิดต้น ต้นไม้ตรัสรู้ของพุทธเจ้าได้ เพิ่นก็ปลูกต้นไม้ที่เป็นเครื่องหมายสัญลักษณ์ของพุทธเจ้าไว้ ทุกพระองค์คือกันเด้ บ่ว่าสิต้นหยัง ต้นกากะทิงบ่ ต้นอัสสัตถพฤกษ์ก็คือต้นโพธิ์นี่แหละ ต้นป่าเป้งก็คือต้นโพธิ์คือกันเด้อ มันหลายชื่อ มันสามสมัย สมัยแรกต้นโพธิ์เฮาที่เฮาเห็นเดี๋ยวนี้ ชื่อว่าอัสสัตถพฤกษ์ ในระหว่างนั้น พ.ศ. 1000 เอิ้นว่าป่าเป้ง พวกเฮาเลยเอิ้นต้นโพธิ์ นี่สมัยนี้เอิ้นต้นโพธิ์ หลายต้นไม้ตรัสรู้ของพระพุทธเจ้า ต้นม่วงก็เป็นต้นไม้ตรัสรู้ ต้นช้างน้าวก็ต้นไม้ตรัสรู้ ต้นหว้าใหญ่ก็เป็นต้นไม้ตรัสรู้ ไผ่ใหญ่ก็เป็นต้นไม้ตรัสรู้ของพระเจ้าองค์หนึ่ง ต้นประดู่ ต้นแคฝอย ต้นแคร้าว แคอาว ก็เป็นต้นไม้ตรัสรู้เด้ ต้นจำปา หมู่นี้จำปาใหญ่ นั่นซั่นแหละ จำปาใหญ่เด้อ แล้วก็ต้นหยังออกลูก ลืมแล้วนี่ ต้นออกลูกไหม ต้นสาละ ต้นสาละนี่ก็เป็นต้นไม้ตรัสรู้คือกันเด้ พุทธเจ้าเฮาก็เคยปลูกมาเบิดทุกต้น คิดเบิ่งทุกภพชาติปลูกมาตลอดนะ ขนาดนั้นเด้ เขาเจ้าเฮ็ด กว่าสิสำเร็จเป็นพระพุทธเจ้าได้ ต้นไม้ก็ต้องปลูกแบบเป็นเครื่องสัญลักษณ์ของพระพุทธเจ้าแต่ละพระองค์พระองค์ เท่าที่จำได้ จั่งซั้นแหละ แล้วก็ในสมัยเพิ่นเสวยชาติเป็นโพธิสัตว์ที่เป็นคนหรือสิเป็นหยังก็แล้วแต่ ถ้าเพิ่นเห็นต้นไม้นั้น เพิ่นสิระลึกถึงพระพุทธเจ้าองค์หนึ่งขึ้นมาโลด ต้นหว้าจั่งนี้ เนี่ย ต้นหว้าใหญ่นี่ปุ๊บ สินึกถึงพุทธเจ้าองค์นั้น จักว่าล่ะ ความนึกก็อยู่ในใจของเพิ่นเอง คือนามวัตถุนั่นแหละ จักว่ามันมีมาก่อนนกยูงอีกเด้ เห็นบ่ล่ะ นั่นแหละ ไปเห็นต้นจำปาใหญ่ เพิ่นก็ระลึกถึงพระพุทธเจ้า ต้นแคฝอย ต้นช้างน้าว ต้นกุมบก มันนี่ ที่เพิ่นเกิดเป็นคนนั่นน่ะ ปลูกทุกภพชาติ เบิ่งดูนี่ แล้วก็กว่าสิสำเร็จได้ สิ่งเหล่านี้มันบ่ธรรมดาเด้ แล้วพวกเฮามาแค่เอายอดมันนี่แหม พวกเฮามาเอาแค่ลมหายใจอยู่ในฮูดังเฮานี่แหม มาทำความรู้สึกอยู่แค่ลมหายใจนี่หนึ่งแหม ถือว่าเพิ่นสิสำเร็จได้ เบิ่งดูนั่นน่ะ คิดเบิ่งความยากลำบาก เกิดเป็นช้างอยู่เท่าใดชาติ เป็นม้าเท่าใดชาติ เพื่อสิเป็นยานพาหนะในการออกบวชให้พระพุทธเจ้า เพื่อให้มันถึงความสมดุลได้ สมดุลแห่งบารมีได้ มันธรรมดา ปลูกต้นไม้กับทุกไม้ทุกชนิดทำได้ อันที่พระพุทธเจ้าองค์ใดก็ตาม ในการตรัสรู้กับต้นไม้นั่น จักว่าเป็นพุทธานุสติ ปลูกแล้วเป็นพุทธานุสติโลด ต้นไทรใหญ่ นั่นแหละ ต้นนิโครธ ก็เรียกต้นไทรละ นิโครธก็เลย ต้นไทร นี่ก็แม่น พวกเฮาเคยรู้จักบ่นี่ ต้นดู่ก็เป็นต้นไม้ตรัสรู้ของพระพุทธเจ้า พระเจ้าก็เคยรู้จักบ่ บ่รู้จัก ถ้าบ่เว้าให้ฟังเนาะ ต้นดู่มื้อนี้บ่รู้จัก ต้นไผ่ใหญ่ก็บ่รู้จัก แต่เป็นต้นไม้ตรัสรู้ของพระพุทธเจ้าองค์หนึ่ง ต้นจำปาก็บ่รู้จัก ว่าเป็นต้นไม้ตรัสรู้ ต้นจันทน์หอมจันทน์แดงนี่ก็บ่รู้จักอีก ก็เป็นต้นไม้ตรัสรู้อีก นั่นแหละ แต่ว่าเป็นหยังคือจั่งปลูก เป็นหยังเฮาคือจั่งเฮ็ด เพื่อเป็นเครื่องเตือนสติตัวเอง หันหน้าไปทางใดเห็นแต่พระพุทธเจ้าโลด จักว่าล่ะ หันหน้าไปหาต้นนั่น ประดู่จั่งซี้ คิดถึงพุทธเจ้าองค์นั้นโลด อโนมตัสสีโลดนะ หันหน้าไปเห็นต้นจำปานี่ ออกมาเห็นต้นจำปาก็นึกถึงพระเจ้าองค์หนึ่งโลด เห็นต้นไผ่ก็นึกถึงพระเจ้าองค์หนึ่งโลด ต้นโพธิ์ก็เห็นโลด นึกถึงพุทธเจ้า แต่ละองค์ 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 ขนาดนั้นเด้ อันคิดอยู่เดี๋ยวนี้ อันพุทธานุสติอยู่เดี๋ยวนี้ แล้วพวกเฮามันหยังนุสติเดี๋ยวนี้เนาะ ไก่นุสติบ่ เป็ดนุสติบ่ มาม่านุสติบ่ หรือแนวใดเนาะ ไกลกันบ่ล่ะ ปานนั้นเฮายังว่าเฮาประมาท ขี้ทูดกุดถัง ขี้หมูขี้หมาอยู่ ยังประมาทหลายอยู่เด้ หลวงพ่อ อันนี้เรียกว่าล่ะ แล้วพวกเจ้าสิส่ำใดเดี๋ยวนี้เนาะ ว่าแต่หันหน้าออกไปทางป่า ต้นไม้แต่ละต้นนึกถึงพุทธเจ้าแทบสิทุกต้นเอาโลด เดี๋ยวเบิ่งต้นม่วง ต้นม่วงก็เป็นต้นไม้ตรัสรู้เด้อ เรียกว่าล่ะ ต้นมะม่วง จั่งซั้นล่ะ ต้นกุม บ่ทันใหญ่เนาะ ต้นกุ่ม แต่ก็นึกถึงของเฮามันน้อยๆ หนึ่งเดี๋ยวนี้ ต้นซางนาวบ่ทันมี แถวนี้บ่มีต้นซางนาว ผู้ใดมีต้นซางนาวก็เอามาในเถิน ต้นซางนาวอยู่นครพนมบ่อึดดอก เต็มท่งเต็มท่าอยู่ ไม้ซางนาว เขาว่าไป เขาเอาง่ามันมาต้ม อันแก้ยาเจ็บท้อง หรือกระเพาะว่าซั่น ก็ต้มไปนั่นแหละ ต้มก็บ่เซาแม่ง คือเอาตายแล้วมันเซา นาฏศิลป์ ต้นหว้าเฮามีหลายอยู่ สาระเฮาก็มีหลายอยู่ พูดถึงว่าต้นไม้แต่ละต้นมีความหมายทั้งนั้นเลย สำหรับที่เฮาพาปลูกตัวนี้ จักบ่ มีความหมายถึงไผ มีความหมายถึงเป็นพุทธานุสติ นึกถึงพระพุทธเจ้าแต่ละพระองค์พระองค์ และระลึกถึงบุญคุณอันยิ่งใหญ่ อันมหาศาล อันหาประมาณไม่ได้สำหรับเฮาเอง คือพระพุทธเจ้าองค์แต่ละองค์นะ ทั้งปลูกต้นไม้แต่ละต้นมีความหมายเบิด จั่งซั่น ความหมายก็คือนึกถึงพระพุทธเจ้า เห็นว่าต้นกากะทิงก็รอบบ้านรอบวัดเฮาอยู่นี่ ต้นสาละก็รอบอยู่นี่ บ่แม่นแต่ความหมายอันนั้นอย่างเดียว ต้นที่พระพุทธ แม่สิริมหามายานี่เหนี่ยวกิ่งก้านโน้มลงมาเพื่อที่ออกลูก ง่าย ออกลูกซะ จั่งซั่นแหละ ออกก็ออกบ่คือหมู่เด้ ออกมาทางตีนแล้วย่างโลดเด้เนาะ ออกแล้วย่างได้พร้อมเจ็ดก้าวเด้ ผู้รับก่อนคือไผ พวกเทวดา พวกพรหมเทวดารับก่อน ประคองให้พระองค์ย่างไปก่อน ย่างไปได้เจ็ดก้าว แล้วกล่าวคำอันเป็นยอดยิ่ง หยังละ ลืมแล้ว โลกัสมิง หโมสมิ สหมัสสมิ หยังพวกนั้น เราจักเป็นเลิศในโลก เราเป็นผู้เลิศในโลก ชาตินี้จักเป็นชาติสุดท้ายของเรา นะ กล่าวคำอันนั้นแหละ จั่งซั่น หายาก พูดถึงความเสียสละของเพิ่น เพื่อสิรักษาธรรม เพื่อสิส่งต่อธรรม และเพื่อสิให้เกิดธรรมะ เพื่อสิเกิดพุทธะมาให้พวกเฮา แล้วพวกเฮานี่มาถกมาเถียงอิหยังกันนะ มาแย่งชิงอิหยังกันนะ พวกเจ้าลองจินตนาการเอาก็ได้ ขึ้นไปอยู่โดย พอมันเหลียวเห็นดาวหลายๆ แล้วก็ให้เหลียวเบิ่งโลกเจ้าของนะ เอาขึ้นไปจัก สั้นได้ละ ประมาณ 1,500 1,600 กิโลเด้อ จากโลกมนุษย์ขึ้นไปในสวรรค์ชั้นจาตุมน่ะ ประมาณนั้นแหละ วืดขึ้นไป เหลียวเบิ่งโลกเจ้าของดู กูอยู่ไสนอเนี่ยเด้อ ถ้าสิเหลียวไปเบิ่งโลกอุตรกุรุทวีป ปุพเพวิเทหทวีป หรืออมรโกยานทวีป มันก็ไกลอยู่ ไกลกว่านี้อีก ไกลกว่า 1,500 กิโลอยู่ นั่นแหละ ที่ลองจินตนาการขึ้นไป แม่นพวกเจ้าเหลียวขึ้นไปเทิงฟ้าเดี๋ยวนี้ก็ได้ นอนเบิ่งดวงดาว หาเป็นโลกมนุษย์อยู่หม่องใด เมืองกูอยู่หม่องใดนอของโลกก็ได้เด้อ แต่คิดบ่ออกเนาะ เห็นบ่ จะจมจมแต่อยู่อันแนวนี้หลาย ปล่อยถิ่มเนี่ย หลายๆ อย่าง ในความเห็นแก่ตัว ในทิฏฐิแปลว่าความเห็น ในมานะแปลว่าที่มันฝังอยู่ในใจ เพื่อจะเอาชนะกัน ถิ่มในมานะทิฏฐิ มันบ่มีหยังดอก จั่งนั้นตาย ตายแล้ว สิ่งที่มันคาอยู่ในมานะ สิ่งคาอยู่ในทิฏฐิ สิ่งคาอยู่ในใจของเจ้าเอง ความรู้สึกของเจ้าเองนั่นแหละ ตัวที่พาเกิด พาตาย เจ้าของเองเด้ เกิดเองตายเอง บ่แม่นผู้อื่นเด้ นะ คันว่าเฮาคิดถึงพุทธเจ้า แม้กระทั่งต้นไม้ทุกอย่าง เฮาก็นำมาเป็นเครื่องระลึกนึกถึงพุทธเจ้าแต่ละพระองค์พระองค์ จั่งซั้นแหละ ระลึกนึกถึงคุณต่างๆ ของพระอานนท์ ผู้เป็นพุทธอุปัฏฐาก พระราหุลผู้สละตนเองเพื่อให้ทานนั้นบริบูรณ์สมบูรณ์ นึกถึงแม่พิมพา เพื่อให้สมบูรณ์ในทานเหมือนกัน จั่งซั้นแหละ ม้ากัณฐกะ เฮาก็ยังคิดถึงแหม มันเป็นยานพาหนะแหม นั่นแหละ ยานพาหนะของพุทธเจ้าแต่ละองค์แต่ละองค์ก็มีช้างกับม้า ถ้าเป็นสัตว์ก็ดี นอกนั้นก็ทรงสาวิกาคานหาม จักว่าแม่นหยัง ชื่อมันม่วนๆ เนาะ ตะเลียง ที่เขาหามพากัน คนตะกี้เอาตะเลียงหามเนาะ แล้วก็มักย่องได้ซุมื้อนี่ หามไปก็ตกแหน่ หัวแตกแหน่ แขนขาหัก บ่ได้บวชซ้ำก็มีนะ ตะเลียง ทรงสาวิกาคานหาม ผู้บ่มียานพาหนะในการออกบวชก็คือพระพุทธเจ้ากัสสปะเฮานี่แหละ สงสัยเพิ่นบ่เคยทานเกิบ ทานเกิบซื่อๆ ก็ได้ยานพาหนะเด้อ ได้ฮอดรถพุ้นเด้ พวกเจ้าว่ามันน้อยบ่ ของทานในพุทธศาสนา จักบ่ล่ะ มันสิเป็นอานิสงส์ของมันเองดอก ทานเกิบ รู้จักเกิบบ่เดี๋ยวนี้ ซั่นตั๊ว บ่ได้หาแต่ว่าถึงขั้นรถ ถึงขั้นน้ำมันรถ ถึงขั้นแนวอื่น เป็นเครื่องบินหมดตั๊วบัดนี้ จักบ่ล่ะ ในการท่องเที่ยว ในการเดินทางนี่ ก็เฮา เวลาเฮาไปต่างประเทศ เฮาก็รู้สึกว่าไปง่ายไปคล่องตั๊ว จั่งซั้นแหละ แต่เกิบนี่ก็ได้เป็นรถ หรือเป็นหยังอย่างอื่นที่ขี่ได้นะ นั่นแหละ อานิสงส์หลายกะด้อ สิ่งที่เกิดพร้อม พุทธเจ้าเกิดมื้อนั้น ต้นโพธิ์นั้นก็ผุดขึ้นมื้อนั้นคือกันเด้ นางพิมพาก็เกิดมื้อนั้น พระอานนท์ก็เกิดมื้อนั้น มาคันธกะก็เกิดมื้อนั้น ขุมทองทั้งสี่ก็เกิดมื้อนั้น นางพิมพาก็เกิดมื้อนั้น ถึงคือคนละเมือง ถ้าสิเว้าย้อนหลังขึ้นไปอีก เมืองเทวทหะนี่กับกรุงกบิลพัสดุ์นี่ก็อันเดียวกันนั่นแหละ บ่ซั้นเอิ้นว่าสักยะ พวกผสมพันธุ์กันเอง พี่น้องเอากันเองเด้ อ้ายเอาน้อง อ้ายเอาน้อง เอาน้อง ถึงสิมีเศษผู้หนึ่งเป็นโรค จักว่าเป็นโรคขี้ทูดหรือนั่นแหละ แล้วเขาก็เลยให้ไปอยู่อีกป่าแห่งหนึ่ง ป่านั้นชื่อว่าป่าเทวทหะนั่นแหละ เดี๋ยวมีอีกผู้หนึ่งก็เป็นโรคเหมือนกัน ไปอยู่นำกัน โรคกับโรคอยู่นำกันเซาเว้ย ทเว แปลว่าสอง จักบ่ล่ะ ก็ระหว่างคนสองคนมาเจอกัน ซึ่งมีโรค โรคประจำ โรคอันน่ารังเกียจ เมื่อไปอยู่ตรงหั้นแล้ว ก็เลยหายโรค เลยว่าเทวะ เทวะก็คือทเวนั่นเอง ทเวแปลว่าสองเด้ ทเวแปลว่าคู่ เห็นบ่ คือเฮาเห็นดอกบัวคู่นั่นนะ ทวินโลตัสนั่นนะ เห็นบ่ ภาษาอังกฤษมันยังว่าทวินแหม จักบ่ล่ะ เป็นทวินทเวคือกันนะ ภาษาอังกฤษก็ยังเอาภาษาบาลีไปใส่เนาะ เห็นบ่ ผู้ใดเก่งอังกฤษก็เลย เฮาบ่ได้เก่งเด้ เฮามั่ว ทวินโลตัส โลตัสแปลว่าหยัง ตาสิน ดอกหยัง ดอกบัว เอาเว้าอยู่เมื่อกี้ยังมาคิดอยู่ ก็ยังว่าดอกบัว ดอกบัวอยู่ ยังจะคิดหาอันดอกมะลิอยู่ นั่นล่ะ แม่นดอกจำปาหรือดอกไข่เน่าดอก ดอกไข่เน่าซุมื้อนี้หายแล้วเนาะ บ่มีแล้วเนาะ ยังอยู่บ่ ไปหามาปลูกนะ ดอกไข่เน่า หลายอันหลายอย่างที่พวกเฮาบ่คาดคิด คิดว่าความที่ยากที่สุด คำว่าพุทธศาสนาเกิดนี่ สิ่งที่เกิดขึ้นได้ยากที่สุดคือพระพุทธเจ้า ยากที่สุด การเกิดเป็นมนุษย์ก็ยากคักแล้วแหม ความเกิดเป็นพุทธเจ้ายากยิ่งกว่ามนุษย์อีกเท่าใด ล้านล้านโกฏิเท่านั้นเด้ แล้วก็สิใช้คนเท่าใด จึงจะหาบุคคลผู้เป็นเช่นนี้ได้เพียงสักแค่หนึ่งคนนี่นะ นั่นแหละ ก็เรียกว่าพวกเฮาอย่าพากันประมาทหลาย พากันอยู่กับตนเองให้มันได้เถอะ ลมหายใจมั่ง อุณาโลมในตัวเองมั่ง ทำความรู้สึกอยู่ในกายตัวเองนั่นแหละ อย่าไปออก อย่าไปรู้สึกเกลียดคนนั้นรักคนนี้หลาย อยู่ในตนเองแน่ ความเกลียดย่อมเกิดขึ้นจากความรักความพอใจ จะว่าล่ะ มันมีเหตุมาตรงนี้ ความทุกข์ย่อมเกิดขึ้นมาจากความสุข จะว่าล่ะ ความพลัดพรากย่อมเกิดจากความพบ เห็นบ่ ความตายย่อมขึ้นมาจากความเกิด ถ้าว่าจะตายก็จะเกิดตั๊วเนาะ ความตายมันมีเหตุมาจากไส ก็มาจากความเกิดนะ นั่นล่ะ ความหิวย่อมมีเหตุมาจากความอิ่มเนาะ เห็นปะ มันเคยอิ่มเด้ซั่น มันบ่อิ่มแล้วมันก็หิวซั่นตั๊วเนาะ พูดถึงความเสียสละของแต่ละพระองค์พระองค์เด้อ สมเด็จแม่สิริมหามายา กับสมเด็จพ่อสุทโธทนะนี่พอแฮงแล้วเด้ สร้างบารมีเพื่อสิเป็นแม่พ่อของพุทธเจ้า แต่ผู้เสียสละหนักเขา พระพุทธเจ้า ทั้งพระโคดมนี่ นางพิมพานี่ พระราหุลนี่ พระราหุลเพิ่นเบื่อหน่ายขนาดใดพวกเจ้าเนี่ย เพิ่นเพียรพยายามเฝ้าศึกษา เป็นผู้เลิศในการศึกษาเด้ พระราหุลศึกษาแล้ว เพิ่นก็บ่แม่นว่าบรรลุเร็วพร้อมเด้ ต้องศึกษาอยู่หั่น น่าสิอยู่ใน 10 กว่าปีแล้วเด้ เพิ่นบรรลุ 19 ปี แล้วเพิ่นหน่ายหลาย แล้วเพิ่นก็บ่ค่อยมีบทบาทในโลกมนุษย์ปานใด ตอนเป็นพระราหุล เข้าใจบ่นี่ พิ่นบ่ค่อยมีลูกศิษย์หลาย แต่ว่าลูกศิษย์ของเพิ่นอยู่สวรรค์ ส่วนมากเพิ่นจะไปโปรดเอาทางสวรรค์ คือกับพวกกายทิพย์ต่างๆ หน่ายหรือบ่หน่าย เพิ่นก็ไปนิพพานอยู่เทิงสวรรค์ชั้นดาวดึงส์ล่ะปะ อายุ 29 ปีหนึ่งเด้ หน่ายหรือบ่หน่ายล่ะเนาะ แต่ว่าเพิ่นมีบทบาทมาตลอดทุกภพชาติ แต่ว่ามาชาติสุดท้ายนี่ก็ยังมีอยู่ เพราะว่าเพิ่นปรารถนาเป็นสามเณรองค์แรกในพุทธศาสนาของพุทธเจ้าองค์ใดองค์หนึ่ง ก็มาบารมีสมบูรณ์พอดีกันกับพระโคดมนี่เอง นั่นเป็นสามเณรองค์แรก มันก็สมปรารถนาแล้ว ผู้ใดอยากรู้จักประวัติอันนี้ไปอ่านในอปทาน เมื่อถึงความสมปรารถนาแล้ว ละทิ้งได้แล้วซึ่งอุปาทาน คือความยึดมั่นถือมั่น จึงเรียกว่าอปทาน สิเอิ้นว่าอุทาน เหมือนกับอุทาน แล้วก็เว้าเรื่องราวแห่งการอุทานให้ฟัง เรียกว่าอปทาน จั่งซั้นล่ะ สมหวังแล้ว จบแล้ว ด้วยความเพียร ด้วยความพยายามของตน จบแล้ว พุ้น ไปอาศัยเตโชกสิณ ไฟไหม้เจ้าของเองในพุ้น แล้วก็อัฐิธาตุของมันกระจัดกระจายไปสู่หมู่เทพบรรพสัตว์ทั้งหลาย จั่งซั้นล่ะ บ่ได้เห็นว่าเพิ่นสิฝึกฤทธิ์เดชหยังเด้ เพิ่นคือเป็นเนาะ ผู้ใดอยากมีฤทธิ์มีเดชก็ฝึกเอาลมหายใจนั่นแหละ บ่ต้องไปเฮ็ดอย่างอื่นดอก อยู่กับลมหายใจเข้าออก ก็อยู่กับความรู้สึกในกาย กายเวทนาจิต จิตเป็นผู้รู้ ผู้รู้กับจิตก็อันเดียวกัน ก็มารู้ รู้หยัง รู้ความรู้สึกในกาย เอิ้นกายเวทนาจิต จิตเวทนากาย จิตหนึ่ง ทำความรู้สึกที่เป็นหนึ่ง อยู่เฉพาะในกายนั่นแหละ ณ จุดใดจุดหนึ่งแห่งกาย นั่นก็หลักสติปัฏฐานสี่ก็มีแนวนี้แหละ ขี้คร้านว่าเว้าหลักการนี่เนาะ เว้าแนวมันแม่นโลด เว้าแนวมันเป็นโลด สิมาเรียนใหม่เฮ็ดหยังกะด้อแท้เนาะ แม่นบ่ ผู้ใดฝึกไปแล้วก็เข้าใจโลด คิดถึงคุณของพระพุทธเจ้าหาประมาณบ่ได้เด้อ แม้กระทั่งว่าพระพุทธเจ้ากับพระพุทธเจ้าด้วยกันเอง จะสาธยายคุณของพระพุทธเจ้าด้วยกัน ตลอดหนึ่งกัป คุณของพระพุทธเจ้านั้นยังไม่สิ้นไป พระพุทธเจ้ากับพระพุทธเจ้าสาธยายคุณของพระพุทธเจ้าด้วยกันเอง หนึ่งกัปคุณของพระพุทธเจ้ายังบ่ทันได้สิ้นไป คำเว้าพระพุทธเจ้า 36 คำ สมมุติว่า บ่แม่น คำเว้าพระพุทธเจ้า แบบว่าเพิ่นเว้าเร็วกว่าคนธรรมดาแหม 36 คำ คนธรรมดาเว้าได้คำหนึ่งจั่งซี้แหม คิดเบิ่งว่ามันเร็วขนาดใด บัดนี้เอาพระพุทธเจ้ากับพระพุทธเจ้าเว้าใส่กันบัดนี้ เร็วบ่ซั่น เหมือนกับเพิ่นเสด็จไปโปรดเอาพุทธมารดาอยู่ดาวดึงส์ 3 เดือนหรือ 90 มื้อนี่เนาะ แต่นี่เฮามาคิดเวลาใส่บัดนี้ เบิ่งคำเว้าเพิ่นเร็วขนาดใดในเวลา ถ้าคิดเวลาในโลกมนุษย์นั่น 3 นาที 36 วินาที ไวยากรณ์ 3 เดือนเด้นั่น แต่เพิ่นเว้าเร็วขนาดใดนั่น แสดงอันอภิธรรมเจ็ดนั่นน่ะ แล้วก็บ่มีผู้ใดแตกฉานในอภิธรรมเจ็ดในโลกมนุษย์ บ่มี เพราะว่าเพิ่นบ่ได้แสดงอยู่โลกมนุษย์ เพิ่นแสดงอยู่สวรรค์พุ้นเท่านั้น อย่าไปเว้าเรื่องแตกฉาน มันเป็นพุทธวิสัย ผู้อื่นพระสงฆ์บ่แตกฉานจักองค์ก็แล้วกัน บ่มีไผแตกฉานดอก ผู้ใดอ้างว่าแตกฉาน อย่าไปเว้า มันบ่ได้แสดงอยู่โลกมนุษย์ ดีตัวเพิ่นเว้าในจักหน่อย พอคร่าวๆ เพิ่นเว้าตั้งแต่นี้นะ อย่างเช่นบทกุศลานี่แหละเพิ่นเว้า นี่แหละ เรื่องอภิธรรมเจ็ด มันจั่งสมคุณน้ำนมของพระมารดา ที่ไหลมาตั้งแต่หลายภพชาติ อเนกอนันต์ภพชาติ ที่ได้อาศัยคุณของมารดามาเกิด แล้วก็มาได้บำเพ็ญบารมี เอิ้นเอาอภิธรรมเจ็ดนั่นแหละ มาแสดงเป็นแทนคุณ สมัยนั้นน่ะ พระพุทธมารดาก็บ่ได้เป็นผู้หญิง ได้เป็นผู้ชาย ตอนไปอยู่ข้างบนสิเป็นผู้ชาย นั่นแหละ อยู่ชั้นดุสิต แต่ว่าตอนมาฟังธรรม มาฟังอยู่ชั้นดาวดึงส์ เข้าใจบ่ล่ะ ชั้นสอง จั่งซั้น แล้ว พระอนุรุทธะมันก็เป็นน้องพุทธเจ้าเบิดนั่นแหละ พระอานนท์มันนี่เป็นน้องพุทธเจ้า พระนันทะ อานนท์ อนุรุทธะ เป็นน้อง แล้วไผอีกล่ะ มหานามะ มันนี่เป็นน้องพุทธเจ้าเบิดเด้ น้องพระเจ้า น้องมาจาก เกิดจากท้องของพระนางบดีประชาโคตมีมั่ง เกิดมาจากท้องนางสุมังคลามั่ง มังคละมั่ง ในสามพี่น้องก็ไม่เอาเบิดนั่นแหละ เอาโลดว่าถ้าไปนิพพาน เนาะ ตัดสิน ตัดสินก็เอาคือกันล่ะ พูดถึงว่าบุคคลทั้งหลายที่เฮาเอ่ยชื่อมา ล้วนแล้วแต่เป็นผู้มีพระคุณกับพวกเฮาทั้งเบิด พระพุทธเจ้า พระสงฆ์ทั้งเบิด มื้อนี้ พระพุทธ พระธรรม พระสงฆ์ เลยเป็นหนึ่งเดียวกัน แล้วพวกเฮาจะมาคาเถียงกันอีหยัง กับความสิเอาชนะกัน กับความเห็นแก่ตัวของเจ้าของ พวกเจ้าสิมีสิ่งใดก็ซ่าง พวกเจ้าก็ต้องตายจากสิ่งที่มีอยู่แล้ว แต่ว่าล่ะ แล้วสิ่งที่มี หมายถึงลูกหลานก็ตาม พวกเขาฮักปานใดก็ตาม หรือสัตว์เลี้ยง หรือทรัพย์สมบัติอันอื่น อันเป็นต้นไม้ เป็นเรือน เป็นบ้าน เป็นเงิน เป็นดินก็ตาม สิ่งทั้งหลายก็ต้องเสื่อมสลายตายจากพวกเจ้าคือกัน แม่นบ่ล่ะ แล้วเฮาสิเอาอีหยังกับมันนะ ผู้บ่ตายจากผัว ผัวก็ตายจากคือเก่าเนาะ ผู้บ่ตายจากลูก ลูกก็ตายจากคือเก่า นี่แหม นั่นแหล้ว ขวนขวายทางธรรมนั่นแหละ ใส่ตนเองให้มากซะ ส่วนที่มันมีมาแล้ว ก็แค่ว่าให้คำแนะนำกับเขา อย่าพยายามเอาความรักความผูกพันเนี่ย กลับมาทำร้ายตัวเอง จักบ่ล่ะ คนที่มีลูกก็ห่วงลูกเป็นธรรมดา แต่ว่าบ่แม่นห่วงถึงขั้นบ่รู้จักหยังนะ ถึงขั้นบ่จักว่าสัตว์โลกเป็นไปตามกรรม เฮาก็บอกเขาอยู่ เฮาก็สอนเขาอยู่ เฮาก็ซอยเขาอยู่ แต่ว่ามันก็บ่เป็นดังใจเฮา ถ้าเราบอกเขาแล้ว ช่วยเขาแล้ว แต่ว่าเขาก็ยังไม่รอด หรือเขายังไม่ทำตาม เราก็ไม่อาจสามารถทำอะไรกับเขาได้ ควรต้องปล่อยเด้ แต่ว่าล่ะ คือต้องปล่อยออกเด้ พวกนี้ นั่นแหละ อันนี้เว้าให้ทุกคนน้อมเข้ามาให้ระลึกถึงคุณของพระพุทธเจ้าเนี่ย พุทธเจ้าก็แม่นสิมีเท่าใดพระองค์ก็คือพุทธเจ้าองค์เดียวนั่นแหละ เพราะว่าหยัง ธรรมก็แสดงธรรมอันเดียวกัน บ่ต่างจากกันเลยนะ คุณก็คือคุณเสมอกัน นั้นฉัพพรรณรังสีปกติหรือบ่ปกติก็ตาม แต่ถ้าทุกพระองค์ต้องการที่เผย หรือจะแผ่กระจายซึ่งฉัพพรรณรังสี สามารถแผ่กระจายหาที่สุดที่ประมาณไม่ได้เสมอกัน แต่ว่าโดยปกติ คือพุทธเจ้าเฮาแค่วาหนึ่งสินะ บางองค์ก็หมื่นโลกธาตุ บางองค์ก็แสนโกฏิโลกธาตุ ส่วนมากก็ไปสุดอยู่แค่แสนโกฏิโลกธาตุนั่นแหละ ก็เลยต่อไปอีกก็คือพระสุมังคละมีอยู่ นี่แหละ เว้าเรื่องแปลกๆ ให้ฟังแหน่มื้อนี้จักหน่อยเนาะ บางองค์ที่เพิ่นใช้ฉัพพรรณรังสีในการแทนดวงอาทิตย์ แต่ว่ามีพระสุมังคละ มีพระปทุมะ มีพระโนมทัสสี มื้อนี้เอายกตัวอย่าง บัดนี้เขาเจ้ากำหนดกลางเว็นกลางคืนตอนเช้าแนวใด กำหนดไก่ขันก็แม่น กำหนดนกออกหากินก็แม่น แต่ว่าล่ะ แนวนี้เด้ เป็นโมงมัน เป็นเวลานั่นแหละ เป็นโมงก็เลย เป็นเวลา เป็นเวลาให้รู้ว่า อ๋อ นี่ตอนเช้า นกกระจอกบินออกหากินนี่เป็นตอนเช้า นกกระจอกบินกลับขึ้นมาฮังนี่เป็นตอนเย็น จั่งซี้นะ จั่งซั้นแหละ บางทีก็กำหนดเอาดอกไม้บานกับดอกไม้เหี่ยวนะ แต่ละสมัย เว้าเรื่องแปลกๆ ให้ฟังซื่อดอก ถ้าเฮาบ่เว้าก็บ่มีผู้ใดกล้าเว้าเนาะ เขาเจ้าย้านผิด เฮาจั่งบ่ย้าน เพราะเฮาผิดอยู่แล้ว ผิดแต่มื้อเกิดเนาะ แต่สิน เฮาบ่ดีอยู่แล้ว ถ้าดีบ่มาเกิด แม่นบ่ จั่งซั้นแหละ ได้เว้าถึงคุณพระพุทธเจ้าให้สูงๆ แหน่ เพิ่นเสียสละตนเองขนาดใด ก็สิได้เป็นแบบนี้ นึกถึงพระสงฆ์องค์เจ้าทั้งหลาย ที่เพิ่นเป็นผู้ส่งเสริมสนับสนุน หรือเอิ้นว่าหนุนกัน คู่บุญคู่บารมีกันมา เพื่อจะเกิดศาสนาเกิดได้ เพื่อคำว่าพุทธศาสนาจะเกิดได้นะ ก็จะได้นักปราชญ์ผู้รู้เพียงคนหนึ่ง เพื่อที่ได้เป็นแนวทางอันเดินตาม ถึงความรู้ ถึงวิชาทั้งหลายที่จะทำให้ตัวเองพ้นทุกข์ จึงเรียกว่าพุทธศาสนา นั่นแหละ ก็จะเกิดได้เพียงพระองค์หนึ่ง พระองค์หนึ่ง ผู้นั้นต้องเริ่มต้นก่อนหมู่ คือพระโคดมเริ่มต้นก่อนหมู่จั่งซี้ นางพิมพาก็มาที่สอง ในสมัยที่เสวยชาติ เป็นนางสุเมธา ที่จริงปรารถนามานานกว่านั้นแล้ว บ่แม่นสี่อสงไขย อันรับพุทธทำนายนี่เจ็ดอสงไขย มื้อนี้แหละ เถียงตำรานี่จักหน่อย เขาสองพระองค์เสียสละคือหยังเด้ บ่ธรรมดา มีผู้ใดตั้งใจสิมาเป็นเมียของคนผู้หนึ่งแล้วเพื่อสิให้เขาทานเจ้าของ มันมีอยู่บ่เดี๋ยวนี้เนาะ มันสิหาในคนเท่าใดจั่งสิได้คนแบบนี้ แล้วก็มีจักคนผู้ใด เดี๋ยวนี้มีผู้ใดคิดอยู่ สิไปเกิดเป็นแบบคือพระราหุล แม่นพ่อสิเอาไปทาน แม่นเขาสิเอาไปฆ่า เอาไปตี เอาไปทำลาย เอาไปทรมานเพียงใดก็สิยอม มันมีอยู่บ่เดี๋ยวนี้เนาะ นั่นแหละ บ่แม่นแค่นั้น ที่พวกเฮาคิด พวกเฮาคาดคิดบ่ถึงดอกนะจั่งซี้ เพราะพวกเฮาบ่ได้ศึกษาคือว่าล่ะ ยาก มันยากเนาะ ตาสิน มื้อนี้ก็ลงแต่ตาสินแหละ ลาวบ่มีสมอง สมองลาวก็เป็นคูรูคือก้อนหินนี่แหละ เลยระลึกแน่ อันนี้คือเว้าเทียบตัวเองบัดนี้ ปลูกต้นไม้ไว้นี่ หันหน้าไปทางใดก็ซ่าง เห็นแต่พระพุทธเจ้า เพราะว่าเป็นเครื่องระลึก เข้าใจบ่นี่ หันหน้าออกมาทางนี้ เห็นต้นจำปา นี่คือพุทธเจ้าองค์หนึ่ง เป็นต้นไม้ตรัสรู้ของพระศาสดาพระองค์หนึ่ง หันมาเห็นต้นหว้า นี่ก็เป็นของพระพุทธเจ้าองค์หนึ่ง หันไปเบิ่งต้นม่วงกับพระพุทธเจ้าองค์หนึ่ง ต้นแคฝอย แคร้าว นี่ก็เป็นพระเจ้าองค์หนึ่ง แคฝอยอย่างหนึ่ง แคร้าวอย่างหนึ่งเด้ จักว่า จักแคร้าวบ่เดี๋ยวนี้ ต้นแคอ้าวไหม ที่เขามากินดอกมันขมๆไหม นั่นแคร้าว ส่วนแคฝอยสิเป็นย่อยๆลงมาไหม แต่ว่าต้นใหญ่เนื้อแข็ง คนอาจจะเอิ้นว่าต้นตีนนก เรียกว่าจั่งซั้นแหละ ต้นสังนาวบ่ทันมี ผู้ใดก็เอาต้นสังนาวมาให้แหน่เด้อ เอิ้นเอาแม่งอยู่นี่แหละ ตาสินพอดีไปนะ ไปอันทางนครพนม ขุดเอานำทางมาก็ได้ตั๊ว จักบ่ล่ะ ต้นอันสังนาว ฮู้จักต้นสังนาวบ่บุบาดนี่ อุ้ย เฒ่าใกล้สิตายแล้วยังบ่จักต้นสังนาวอยู่ อุ้ย นั่นแหละ บอกกับบ่คิดออกคือเก่าล่ะ ถ้าบอกก็เลย มันต้องไปเอาต้นมาให้เบิ่งเนาะ ต้นผักกุ่ม จักว่าต้นกุ่ม บ่จักอีก โอ้ย เด็กน้อยพวกนี้มันเป็นหยังคือบ่จักหยังเป็น ก็เด็กน้อยตั๊วบ่จักหยัง ถามหยังก็ฮู้เบิดนะเนาะ ต้นกุ่มก็บ่ฮู้จัก โอ้ย บ่จักอีหลี ตะคอนฮู้จักบ่บุบัดนี้ อันก็เด็กน้อยคือกันล่ะ เกิดหรือยังบุ นะ ต้นกุ่ม นี่แหละ หลายอย่างที่พวกเฮาบ่เข้าใจ เป็นหยังคือบอกนั่นนี่ ถ้าพวกเจ้าไปเห็นต้นหมากม่วง พวกเจ้าก็คิดถึง โอ้ นี่เป็นต้นไม้ตรัสรู้พระพุทธเจ้าองค์หนึ่งตั๊วนี่ ก็พวกเจ้าก็จะพากันประมาทตั๊ว จักบ่ล่ะ พวกเจ้าย่างไปเห็นหยัง ต้นไผ่ก็คือกัน โอ้ นี่ก็ต้นไม้พุทธเจ้าองค์หนึ่งตั๊วนี่ คิดจั่งซี้แหม จั่งซั้นตั๊ว ต้นม่วงบ่ แล้วก็ไปเห็นอันต้นกากะทิง โอ้ย อันนี้ก็ต้นไม้พุทธเจ้าองค์หนึ่งตั๊ว จุดหมายคือพระพุทโธพุ้นเด้ พระพุทธเจ้า พุทธานุสติเด้ เขาเจ้าบ่ได้จุดหมายนี่ เฮ็ดไว้ พวกเจ้าเฮาคิดออกบ่บุ จั่งซั้นแล้ว ไปเห็นต้นสาละจั่งซี้ โอ้ย นี่ก็ต้นไม้พุทธเจ้าองค์หนึ่ง แต่ซ้ำพุทธเจ้าเฮาองค์นี้ก็ยังมา แม่เพิ่นก็ออกลูกอยู่ใต้ฮ่มไม้นี่ซ้ำ แม่นบ่ล่ะ เนี่ย จั่งซั้นตั๊ว หลายต้นอยู่ดอกอยู่ในนี่ เฮาไปหดน้ำต้นไม้ เห็นต้นไทร โอ้ ต้นนี้นิโครธแม่นบ่ อ๋อ นี่ก็ต้นไม้พุทธเจ้าองค์หนึ่ง ก็คิดไปจั่งซี้แน่ละเว้ย ต้นโพธิ์ นี่ต้นป่าเป้ง หรือต้นอัสสัตถพฤกษ์นี่ นี่ก็ โอ้ นี่ต้นพุทธเจ้าองค์หนึ่ง คือว่าโคดมตั๊วนี่ แน่ คิดไปจั่งซี้เด้ เฮาเฮ็ดเป็นเครื่องเตือนเจ้าของเด้ บ่ทันมีแต่ต้นสางนาว ทุกต้นมีเบิดแล้วล่ะ แต่ว่าทันได้มีต้นสางนาวอยู่นี่ ในบริเวณเฮานี่ ทุกต้นมีไว้เบิดแล้วล่ะ นะ ต้นไผ่เฮาก็มีอยู่ มันบ่แม่นไผ่ใหญ่กับไผ่หยังก็ซ่าง ตั๊วมันชื่อว่าไผ่เนาะ ไผ่บงหวานมันก็ไว้กินนำตั๊ว นั่นแหละ ที่เป็นหยังคือปลูกนั่นนี่ เป็นหยังคือเว้าแนวนี้ อยากให้พวกเจ้าคิดถึงพระพุทธเจ้ามากกว่านะ อย่างน้อยก็เป็นเครื่องเตือนสติตัวเองแน่ จั่งซั้นล่ะ ต้นไทร ต้นโพธิ์ ต้นไฮกินหมากก็เป็นเด้ เดี๋ยวบ่ล่ะ จักสิว่าไงล่ะ ผมจักบ่ฮู้แล้ว มันคล้ายกันอยู่แล้วกับต้นโพธิ์เนาะ เขาเอิ้นหยัง ต้นไฮขี้นกบ่ เห็นบ่ จั่งซั้นก็แม่น ก็แม่นอันเดียวกันนั่นแหละ แต่ว่าเป็นของพระเจ้าองค์หนึ่ง โอ้ หลายอย่างอยู่เด้ ต้นประดู่มื้อนี้ ต้นประดู่คือพระเจ้าองค์หนึ่ง ต้นจำปาพระเจ้าองค์หนึ่ง พากันคิดพ้อแหน่เด้อ มันจั่งบ่ได้คิดไปพุ้นไปพี้ จักบ่ เฮาพยายามควบคุมความคิดเจ้าของ มันบ่อยู่ในกาย มันอยู่ในลมมั่ง อยู่ในความรู้สึกเจ้าของมั่งเด้ อันที่บอกแนวนี้ บ่แม่นปล่อยเลยทั่วทีปนะ นั่นแหละ เลยบอกนั่นนี่ คิดถึง แล้วก็คุณต่างๆ ของพระพุทธเจ้าเฮา แต่ละพระองค์ พระองค์สืบสานต่อกันมาเด้ นั่นแหละ แล้วกระทั่งเครื่องระลึกจั่งซี้ ขนาดยานพาหนะหมายถึงช้าง ก็นึกถึง โอ้ นี่ ช้างทั้งหลายเหล่านี้ โอ้ เขาเจ้าเป็นผู้มีบุญเด้ ได้เป็นยานพาหนะ ได้เป็นให้พระพุทธเจ้าออกขี่ไปบวชนะ แม่นบ่ล่ะ เห็นม้าก็ซ่างตั๊ว ในรูปก็ตามตั๊ว เป็นแทนสื่อความหมาย นึกถึงคุณของพระพุทธเจ้าเด้ล่ะ จักบ่ล่ะ เห็นม้าก็ตาม เห็นช้างก็ตาม เห็นคานหามก็ตาม เคยว่าทรงปราสาทนี่ก็ยากอยู่เนาะ พระศรีอริยะทรงปราสาทเด้ แล้วก็พระหลายๆ องค์ทรงปราสาทหลายองค์อยู่ดอก ลอยขึ้นไปเองเลย นภาอากาศก็ว่าไป คือเฮาสิคิดถึงยอดพระเจดีย์ต่างๆ อันนั้นแหละเอิ้นทรงปราสาท เพิ่นก็สร้างในจั่งซั้นไว้เหมือนกัน พระพุทธเจ้าเฮาบ่แม่นเด้ว่าบ่ได้สร้างพระพุทธรูปไว้ เข้าใจบ่ล่ะ บางชาติที่เป็นปลายสมัยเกิดมาเป็นคนทุกข์คนยากมั่ง เห็นพระพุทธ เรียกว่าปลายสมัยนี่ศาสนามันก็เสื่อมแล้วล่ะ คนเสื่อมจากศาสนานั่นล่ะ ซากปรักหักพัง โบสถ์ศาลาปรักหักพังแล้ว พระพุทธรูปเอียงกะเทเลแล้ว หรือบางองค์กับนิ้วมือหัก แขนหัก ฝ่าพระบาทแหวกออก เพิ่นก็เอาดินเหนียวมาปั้นให้เป็นรูปตีนรูปมือใส่เด้ ปั้นใส่เป็นนิ้วมือ ต่อมาก็มาเกิดเป็นพระเจ้าจักรพรรดิ ซี้ไปทางใดคนล้มระเนระนาดโลด จั่งซั้นแหละ หลายชาติโพด แล้วชาติที่เด่นๆ มาเกิดเป็นพระมโหสถนี่เด้ สร้างพุทธประวัติของพุทธเจ้ากัสสปะธรรมดาบ่ เจาะภูเขาเข้าไปเป็นถ้ำ เพื่อสิเข้าไปสู่ของจุลนีพรหมทัต เจาะภูเขา 4 กิโลแหม แล้วก็วาดภาพจิตรกรรมฝาผนังไว้ ตั้งแต่เริ่มต้นศาสนาของพุทธเจ้าองค์นั้น แล้วก็จุติจิตของพุทธเจ้าองค์นั้น ประสูติ ตรัสรู้ ปรินิพพาน ตลอดทั้งการแสดงธรรม และไปโปรดเอาพุทธมารดาพร้อม เรียกว่าล่ะ คนนี้บ่ธรรมดาเด้ พระเจ้าเฮ็ด ภาพสวรรค์ชั้นต่างๆ ภาพพรหมโลกต่างๆ ภาพสระอโนดาต ภาพกินรี หรือภาพหยังก็แล้วแต่ อันเป็นพุทธประวัติในแต่ละชาติ แต่ละชาติ นี่พระพุทธเจ้าเฮา สมัยเสวยชาติเป็นมโหสถน่ะ นั่นแหละ อื่นๆ ก็มี นี่คือเอาเด่นๆ เรียกว่าล่ะ ชาติที่เป็นสุเมธาดาบส คำว่าพุทโธ พุทโธ ผุดขึ้นในใจนี่ก็มีมาแต่พุ้นแล้ว มาแต่สี่อสงไขยแล้ว พุ้นน่ะ หลายอย่างอยู่ดอก และคิดถึง แต่ผู้ที่อุปัฏฐากพระเจ้าคือพระอานนท์ เพิ่นเสียสละ เพิ่นสิเป็นอุปัฏฐาก พระโมคคัลลา พระสารีบุตร สารัตถดาบส กับหยังล่ะ ลืมชื่อแล้ว ก็เสียสละ บ่ยอมบรรลุธรรม รู้จักบ่ ที่จริงเพิ่นบรรลุได้เด้ แต่ว่าเพิ่นบ่ยอม เพื่อว่าสิได้ส่งเสริมและสนับสนุน นี่เราเอิ้นว่าคู่บุญคู่บารมี ในสาวกบารมีญาณ เพื่อจะมาให้มันประกอบกันเข้า กว่าสิเกิดเป็นพุทธศาสนาขึ้นมาได้ บ่ให้พวกเฮาชะล่าใจนะ นึกถึงคุณเพิ่นแน่ ไหลลงมาคือเฮานึกถึงคุณพระสงฆ์บัดนี้ พระสงฆ์ปัจจุบันนี้มีหลวงปู่มั่น หลวงปู่บัว หลวงปู่เสาร์ ก็ไล่ไปเอานั่นตั๊ว โอ้ย แต่บ่มีหมู่พระสงฆ์องค์เจ้าทั้งหลายเหล่านี้ ทรงเอาคำสอนของพระพุทธเจ้ามานี่ เฮาก็คือสิบ่จักหยังเด้ตั๊ว แม่นบ่ ตั้งแต่กี้ เทียบใส่ตอนที่เฮาบ่ทันได้มาฟังธรรมเด้อ ไกลกันคักบ่ ขนาดฟังแล้วก็ยังผิดกันอยู่แหมเนาะ เห็นบ่ ตะกี้เฮาบ่ได้ยิน บ่ได้ฟังธรรม องค์ใดก็ซ่าง บ่ทันรู้จัก ยังประมาทเลินเล่อ เอาผัวเอาเมีย หาอยู่หากิน รังแกข่มเหงกัน รับจ้างรับบายนั่นนี่กันอยู่นี่เนาะ บัดนี้มาหายินฟังธรรมแล้ว พวกเจ้าเทียบย้อนหลังเบิ่งเด้อ เทียบย้อนหลังขึ้นไป ถ้าตายตอนนั้นสิไปไสนี่ แน่นอนอยู่แล้วที่พระเจ้าว่า คนส่วนมากตายแล้วไปสู่อบายภูมิเท่ากับขนโค ขนงัว ส่วนผู้ไปสวรรค์เนี่ย เท่ากับเขาโค คือเขามัน ห่วย เฮาจะเถียงเพิ่นอยู่แล้ว ล้านๆ โกดโตโลดไป คนสิไปอัน ขนงัวจักล้านโกดพุ้นละ ไปสู่อบายภูมิ เปรต นรก และสัตว์เดรัจฉาน ส่วนไปสวรรค์สองนี่เนาะ ไกลอีหลีเด้ พวกเฮาคือสิคิดว่าคนนี่หลายแล้ว บ่แม่นเด้ สิบอกให้ คนนับจำนวนได้เด้นี่ 7,000 กว่าล้านคนนี่ นับจำนวนได้อยู่ แต่ว่าสัตว์เดรัจฉานเพียงชนิดเดียวนับบ่ได้เลย คือปวก เอานับ เอาทั่วโลกนี่ บัดนี้บ่หาแต่พุ่นย่นก็มาปวกอยู่ได้ เอาโพนเดียวก็ได้ หลายกว่าคนแล้ว ปวกแค่โพนเดียวหรือจอมปลวกเดียว ในวัดเฮานี่ เอาแม่ หลายกว่าเด้ อย่าคิดเลยว่าคนหลาย บัดนี้ปวกทั่วโลกเด้ ปวกทุกชนิดอีก มดแดงอีก มดดำอีก ไส้เดือนอีก ยุงอีก สัตว์ต่างๆ นานาสารพัด ทั้งปลา ทั้งปู ทั้งหอย ทั้งกุ้ง เนาะ นับได้บ่ล่ะ สัตว์ทั้งหลาย นับบ่ได้ คนนับได้ นั่นแหละ ความเกิดยากหรือบ่ยากก็ดี สัตว์เดรัจฉานยัง เฮามาเทียบแค่สัตว์เดรัจฉานนี่ บัดนี้พากันไหม้ในนรก เอาหา นรกนั่นหลายกว่าอีกเด้บัดนี้ หลายกว่าอีก เปรตมื้อนี้ นั่นแหล้ว เทวดา ที่เฮาบ่เห็น บ่ได้หลายเด้ สิบอกให้เด้อ น้อยๆ นึง บัดนี้เฮามาคิดเบิ่งคำสอนในพุทธศาสนา แล้วก็คนที่ถึงพระรัตนตรัยโดยแท้จริง โดยไม่มีสิ่งใดปนนี่ ถึงเฉพาะพระพุทธเจ้า พระธรรม พระสงฆ์ เน้นเอาแต่แค่นี้นะ ก็ยังน้อยๆ หนึ่งเด้ บ่ได้หลายเด้ แม่นสิบวชอยู่ก็ซ่างเด้ ยังพาเขาบูชาพญานาค ยังพาเขาสร้างนาค สร้างพญาอินทร์ พญาพรหม สร้างเวสสุวรรณสุวรรณ ยังมาเป่าหัว ยังมาหยังหลายๆ อยู่ อันเป็นเดรัจฉานวิชา แม่นบ่ล่ะ ยังมาดูดวงดูหมอ ยังมาเฮ็ดตามฤกษ์ตามยาม ยังมา สารพัด นี่ จนเขาว่ายังน้อยๆ อีหลีเด้ นั่นล่ะ ขนาดบวชเด้ แม่นบ่ล่ะ ยังเอาหัวฤาษี หัวนั่นหัวนี่มาครอบครู หัวลิง หัวค่างหมดนั่นแหละเนาะ หัวเสือ หมดนั่นแหละ หัวช้าง ช้างงอบ ใช่บ่ ช้างงอบ คะเนดคะเนิดอิหยังล่ะ โอ้ย มันบ่มีแนวจั่งซั้น นั่นแหละ สารพัด ขนาดบวชเด้ เฮาก็ถามตัวเองเบิ่งเด้อ ผู้ตัวเองจริงๆ น่ะสิถึงบ่ มันบ่ได้ขึ้นอยู่กับผู้อื่นเด้อ ขึ้นอยู่กับตัวเอง ตัวเองเป็นผู้มาเกิดเองแท้ๆ คนเฮาปรารถนาได้ผัวได้เมียแล้ว เวลามันผิดมันเถียงกัน เวลามันเลิกกัน แล้วไประบายความทุกข์ให้ผู้นั้นผู้นี้ ให้เขารับรู้รับทราบ หรือให้ผู้อื่นช่วยเหลือ มันว่าตาจุ้ย จะบ่นหาภาษาอะไรในเมื่อตัวเองปรารถนาเอง ตัวเองเอาเองเนาะ ตัวเองพอใจเองเด้อ คนอื่นไม่ได้พอใจให้ แล้วใครจะช่วยท่านได้ แม่นบ่ เอา จะบ่นหาภาษาอะไร นี่คำอีพ่อเจ้าบัวเว้า หลวงตาเจ้าขา ผัวไปมีเมียน้อย เพิ่นไปฟ้องหลวงตา ทำยังไงจึงจะได้คืน ว่าซั่น โอ้ย หนูนี่ทุกข์เหลือเกิน กินไม่ได้ นอนไม่หลับ ว่าซั่น หลวงตาก็ เหรอ เพิ่นว่า แล้วมึงบ่นหาภาษาอะไร บ่นหาแม่มึงเหรอ เพิ่นว่า มึงปรารถนาเอาเอง แม่นความเพิ่นเด้ แม่นตั๊ว ไปฟ้องเพิ่นไหม สิเพิ่นเป่าเอาผัวคืนมาติ โอ้ย อีห่ามึงเอ้ย แต่เขาเว้าน่ะ มึงก็เอาผู้ใหม่ก็ได้ตั๊ว แต่มึงหนีขึ้นก็เลยเนาะ ก็จั่งซั้นตั๊ว ก็สิว่ามาบ่นมาจ่มว่าเจ้าของทุกข์แบบนั้นแบบนี้เฮ็ดหยัง เจ้าของปรารถนาเอาเอง เจ้าของไปเอาเอาเองเด้นั่นน่ะ แม่นบ่ล่ะ ทุกคนก็คือกันนั่นแหละ มันจ่มอีหยัง เจ้าของเป็นผู้ปรารถนาเอาเอง เฮ็ดเอาเองเด้ บ่แม่นผู้ใดเฮ็ดให้ จั่งซั้นล่ะ ส่วนเฮาก็เว้าซั่นอีหลีแหล้ว โอ้ย มึงก็มีผู้เดียวบ่ เพิ่นก็เอาผู้ใหม่ก็ได้ตั๊ว เด้เนาะ ก็มันเลิกบ่ได้ อารมณ์กามมันแม่นของธรรมดาเด้ แม่นบ่ล่ะ พวกว่าผัวเดียวเมียเดียวจั่งซั้นจั่งซี้ มันก็อยากเซิงผู้อื่นคือเก่านั่นแหละ เนาะ เอาแหม มันแต่บ่แม่น เอานี่ บ่มีไผปฏิเสธจักคนอยู่นี่นี่ ขนาดจูงแขนกันไปตลาดใหม่ๆก็ตาม แต่งงานกันใหม่ๆก็ตาม มันยังเหลียวเบิ่งผู้นั้นผู้นี้อยู่นะ ผู้ชายก็ตาม ผู้หญิงก็ตาม ตัณหาราคะสิ่งเดียวกัน บ่ได้เลือกเพศเลือกหยังเด้ บ่เลือกเพศเด้อ บ่ได้เกี่ยวกับผู้หญิงผู้ชายเด้ เห็นปั๊บมันมักปั๊บโลดเด้ ขนาดจูงแขนกันอยู่นี่ มันเงี่ยงข้างเบิ่งกันผู้นั้นผู้นี้เนาะ แม่นบ่ล่ะ แต่จุ้ยเจ้าเคยเป็นบ่ ข้อยบ่ว่าผู้อื่นดอก ข้อยก็ว่าข้อยนี่แหละ ข้อยก็ว่าเจ้าของ เอาเจ้าของนี่แหละมาเว้านำ เอาแม่งเบิดตะกูว่าตะงามเนาะ แต่ถ้าขี้ร้ายบ่เอาเด้ พวกเฒ่าๆ เตะเสะอยู่บ่เอาเด้ หนังท้องอูดหูดถึงจะมาใกล้เด้ ท้องแตกๆ ละลาย ขาตึงๆ อยู่ เฮ้ย เนาะ ซั่นแหละ ทุกคนเป็นเบิดนั่นแหละ จะเว้าว่าเดียว ว่าหนึ่งเดียว บ่มีดอกหนึ่งเดียว มีแต่เอาแม่งเบิดแล้ว ว่าแต่ผู้ได้โอกาส ว่าความจริงโลดนา ไปก็เลย หนึ่งเดียวนี่หายากนะ แน่นอนอยู่แล้ว เพราะมันเป็นเรื่องของตัณหาอุปาทานแต่ละคนเนาะ แต่มันก็บ่ได้เลือกว่า เอาผู้นี้แล้วสิพอ บ่พอเด้ มันก็ยังเอาผู้อื่นอีกเนาะ จั่งซั้นแล้ว คือพวกผู้หญิงเวลาออกลูก จักฮ้องจักจ่มจักด่าผัว ลูก 12 คนผู้ใดหั่น กูบ่เอาอีกแล้ว กูบ่เอาอีกแล้ว เว้าจั่งใดลูก 12 คน ก็สิจ่มไปอีหยังบัดนี้เนาะ 12 13 14 15 16 คน คือแม่ย่าแพง แม่หลวงตานั่นแหละ ลูก 16 คน จั่งซั้นแล้ว นั่นแหละ ผู้ใดเป็นทุกข์กับเรื่องใดก็ซ่างเด้อ ถามเจ้าของเบิ่งเด้อ เจ้าของเป็นผู้อยากได้เองเด้เนาะ แต่สิมาจ่มเฮ็ดหยัง เอาคำอีพ่อใหญ่บัวน่ะว่านี่ หลวงตา หนูเป็นทุกข์นอนไม่หลับกินไม่ได้ผอม ผัวหนีไปเอาเมียใหม่ จั่งซั้นจั่งซี้ ทำยังไงดีหลวงตา นี่นะ เนาะ ไปฟ้องเพิ่นไหม ในเมื่อเจ้าของปรารถนาเอาเอง เพิ่นว่า แล้วจะมาบ่นหาภาษาอะไร นี่ มันแม่นความเพิ่นเด้ เพิ่นบ่ได้ปรารถนาให้นะ จั่งซั้นเด้ แม่นของเพิ่นเด้เนาะ พวกเฮาก็ดึงมาคืนใส่เจ้าของให้เด้อ เวลาเป็นทุกข์กับอันนั้นอันนี้ พวกเจ้าไปอยากได้เองเด้ พวกเจ้าต้องทุกข์เองเนาะ คนที่บ่ทุกข์คือคนที่บ่อยากได้ เข้าใจบ่ล่ะ บ่อยากได้หยังเลย บ่อยากได้เป็นหยังเลย หมดอยากแล้ว บ่มีผู้ใดบ่ทุกข์ก็แล้วกัน พวกนี้นะ เอา สมาทาน